శ్రీకృష్ణ భగవానుడు శ్రీ సత్యభామ అమ్మవారి కోసం ఇంద్రలోకం నుండి తెచ్చి శ్రీ సత్యభామ అమ్మవారికి బహుకరించిన పారిజాత వృక్షము ఉత్తరప్రదేశ్ రాష్ట్రంలోని బారబంకి జిల్లాలోని కింటూర్ గ్రామంలో ఉన్నది. ఈ వృక్షము యొక్క వయస్సు సుమారుగా 2500 సంవత్సరాలుగా చెప్పబడుతోంది. ఈ వృక్ష కాండము చుట్టుకొలత 50 అడుగులు మరియు ఎత్తు 45 అడుగులున్నది. ప్రపంచంలోకెల్లా విలక్షణమైన వృక్షంగా శాస్త్రజ్ఞులు దీన్ని అభివర్ణించారు. ఈ వృక్షము కొమ్మల ముక్కల నుండి పునరుత్పత్తి గాని విత్తనములు గాని ఉత్పత్తి చేయదు. ఈ వృక్షము ప్రపంచమందే ప్రత్యేకము మరియు విశేషము. దిగువ భాగంలో ఈ చెట్టు ఆకులు చేతి 5 వేళ్లను పోలి ఉండి పై భాగాన ఆకులు 7 భాగాలుగా ఉంటాయి. ఈ వృక్షము యొక్క పుష్పాలు బంగారు రంగు మరియు తెలుపు రంగు కలిసి 5 రేకులు కలిగి చాలా అందంగా ఉంటాయి. ఈ వృక్షము యొక్క మరొక గొప్పతనము దీని ఆకులు మరియు శాఖలు ఎండిపోయి రాలిపోవడం జరగదు. అలా కాక కుంచించుకుపోయి కాండంలోనే కలిసిపోతాయి. ఈ పారిజాత వృక్షము ప్రతి సంవత్సరము జూన్ జూలై నెలలలో మాత్రమే వికసిస్తుంది. ఈ పారిజాత పుష్పాల సువాసన చాలా దూరం వరకు వ్యాపిస్తుంది.